아 진짜 피곤하다. 어제 먹다 남은 치킨. 네, 오늘도 안녕하십니까. 네, 진짜 오늘은 일어나자마자 샤워하는 모습 다 찍고 있는데 아침 모습까지. 참고로 이거 냉장고에 넣어놨다가 원래 한번 돌려야 되는데 전자레인지 없어 그냥 생으로 먹고 있어. 제가 루앙프라방에서부터 여기까지 계속 쭉 안 쉬고 달려왔잖아요. 그러다 보니까 이제 슬슬 체력이 좀 바닥이 나는 것 같더라고요. 그래가지고 오늘은 5성급 호텔에 한번 가보려는 생각인데 모르겠습니다. 근데 일단 또 거기까지 가야죠. 땡큐. 사와디카. 뭔가 불안한데. 아니 농카이에서 우돈탄이면은 1시간밖에 안 걸리거든요. 근데 기차가 많이 없다고 들었던 것 같아가지고. Have a nice day. Have a nice day. 아 제발 1시에 기차 있어라. 아니 웬 태국인 아재분이 여길 보고 사진 찍고 있길래 보니까 멋있긴 하네요. 있다. 여러분 이게 찐 시간표입니다. 제가 길게 찍어드릴 테니까 우돈탄이나 아니면 다른 데 가시는 분들 참고하세요. one person 우돈탄이 1 p.m. 오케이. 볶음밥. 네, 이제 곧 500원짜리 싸구려 기차를 타고 우돈탄으로 갑니다. 이제 이거 타고 가는 건가? Can I ride here? Được rồi. Lo xin chào. 오케이. 여기가 종점이어가지고 먼저 청소를 하신 다음에 들려보내주나 보네. 사진도 막 찍으시고. 진짜 한국에 안 해날까봐 성격만 무지막지하게 급해가지고 진짜. 저기 위에 올라가 있는 사람 뭐냐? 너무 위험한데? 위험해 보이는데? 근데 제 생각보다는 사람이 그렇게 많이 없어가지고 저렇게 서두를 필요 없이 그냥 편하게 있다가 남는 거 자리 타도 괜찮을 것 같아요. 진짜 좋은 자리 다 뺏겼네. 여기 사람 별로 없다. 여기 있네. 보니까 태국인들이 머리가 좋은 거고 제가 너무 게을렀던 거네요. 너무 우습게 봤어. 보시면은 태국은 좌측 통행이잖아요. 그렇다 보니까 사람들은 전부 다 접함해가지고 다 왼쪽으로 앉아있고 오른쪽을 심지어 보시면은 여기 햇빛 들어오는 그 부분이거든요. 그러다 보니까 이쪽을 다 피하는 것 같아요. 한국인들도 버스 앉을 때 햇빛 들어오는 부분 다 피해서 앉잖아요. 그래도 자리 괜찮은데 잡는데 성공했으니까 내부도 한번 좀 둘러볼게요. 아니 아까 지나오면서 보니까 화장실이 좀 약간 가관이더라고. 좀 어우 냄새. 괜히 봤다. 보니까 여기 인기가 없는 이유가 있었네. 이거 창문이 안 열려. 네, 방금 다녀온 화장실 겉보기에는 되게 괜찮거든요. 근데 냄새가 아주 그냥 그러니까 이런 사람들의 분변을 좀 약간 모아가지고 그게 좀 약간 청소되지 않은 채 사우나에 좀 약간 며칠 묵히면은 좀 약간 되게 모락모락하는 그런 따뜻한? 됐다. 내가 뭐 이런 걸 묘사하고 있냐 진짜. 하여튼 그게 배설물 냄새인데 좀 따뜻함까지 좀 약간 섞여가지고 생애에 전혀 맡은 적 없던 냄새를 맡았어요. 갑자기 시끄러워진 거 보니까 출발하려나봐. 야 여기 완전히 오픈돼 있으니까 시원하긴 하네.
아니 이거 제가 문 닫아놨었는데 바람이 너무 세가지고 다시 열렸어. 닫아주고 가시네. 땡큐 땡큐. 아 제가 저 문에 집착하는 이유는 저기 뒷칸 바로 앞이 화장실이거든요. 그리고 아까 그 표현했던 그 냄새가 나는 곳인데 아까 달릴 때 보니까 문이 열려있으면은 그 은은한 냄새가 오더라고요. 아 이거 보기보다 좀 빨라요. 그것도 그렇고 날씨 죽이네. 아 이거 문이 안 닫혀? 아 그래도 풍경 감상하기엔 좋다. 아 닫아주고 가시네. 하지만 또 열렸지? 근데 문제는 내일은 이거의 2배 정도 되는 거리를 기차로 더 가야 된다는 거. 야 그나저나 태국은 영토 넓은 건 진짜 부럽다. 한국은 진짜 최대한 효율적으로 계획하고 관리해야 되는데 태국은 진짜 이런 땅이 널렸어. 다 왔어. 고생했다 진짜. 아씨 일로 나가는구나. 못 나갈 뻔했네. 오는 사이 맞다. 마지막까지 제가 창문을 문이라고 착각해가지고 못 내릴 뻔했어요 진짜.